大哥，抓那个贼仔了！我就知道这里很多人都不老实，所以呢，你放心，我一直帮你守着你的火龙果，一个也不少，绝对没有人敢偷吃。大哥，现在你清楚谁是演戏鬼了吧？啊，你这个死仔居然敢陷害我！ 哦，这个，我刚刚帮你检查那火龙果有没有坏而已。哎呦我的妈！Party or a boy, make a big noise, playing in the street, gonna be a big man someday. You got mud on your face, you big disgrace, kicking your can all. Huh? 今晚没吃饱了。有麻你分，隔咗两地。